দুনিয়াওয়ালার কাছে মাঙ্গিবায়, দিনো যা মাঙ্গিবার মাঙ্গিলাও, রাইত তারা দরজা বন্ধ করিলায়, বন্ধ অই যায় তারার। কিন্তু আল্লার 24 ঘন্টা ইখান খুলা থাকে। আল্লার ইখান 24 ঘন্টা। অতার লাগিন রাবিয়া বসরিয়া রহমতুল্লাহ আলাই আল্লার বউত নেক এক বন্দি আছলা। তাইন রাইত মুসল্লা বিছাইতা আল্লারে কইতা, "আল্লাহ, दुनिया वाले अपने दरवाजे बंद कर दिए, दुनिया वाले अपने दरवाजे बंद कर दिए।" দুনিয়ার সব মালদার অকলে তারার দরওয়াজা বন্ধ করি লইছইন। एक तेरे ही दरवाजा खुला है। এখন মাত্র এখান দরওয়াজা খুলা, আর এখান অইলো তোর দরওয়াজা। আল্লাহ, তুমার দরওয়াজার মাধ্যমে আমি তুমার মহব্বত তুমার কাছে খুঁজিয়ার, আমার দিল তুমার মহব্বত দিয়া সরশার করি দেও। সুবহানাল্লাহ। এক দরওয়াজা। আমি মাতো আছলাম, আমরা দোয়া পড়ি, দোয়া মাঙ্গি না। আপনে শিলচর যাইতরা, 6:27, রেড লাইট জ্বলের, রেড লাইট জ্বলার পরে আপনার ওয়াগনার থাকউক ইয়া অইন্য কুনু গাড়ি যুদি না আপনে চালাইয়া লইয়া যাইন, ই গাড়িখান red light cross করি আপনে যাইতে পারবা নি? আপনার গাড়ি স্টপ করা লাগবো। ট্রাফিক এখন, জাম এখন। আচ্ছা, রেড লাইট যে সময় হরি গেলো, সবুজ লাইট আইলো, গ্রিন লাইট আইলো, আপনে গাড়ি আগে চালাইয়া লইয়া যাইবা। রেড লাইট যে সময় সামনে আপনে দেখলা, আপনার গাড়ি আপনে থিয় করি লইছো, দম করাই লইছো, আপনার খিড়কি গ্লাস খুলা আছলো, আমার মাত বুঝোয়ার তো ভাই অকল না নি? খুলা আছলো। অউ সময় এক ফকিরে দেখছে, দেখি আপনার দিকেদি দৌড়াইয়া আইছে, চশমা উশমা লাগাইল, একদম ভিআইপি মানু আপনে, হ্যাঁ? আচ্ছা, আওয়ার পরে তো আপনে যেমতে দেখছইন ই ফকিরটা আপনার দিকেদি আর, আপনে বটনো দাবা টিপা মারিয়া ধরছইন, ধীরে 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 আপনার গ্লাস আপনে উঠাই লিছইন। হে বারে দেখিন কিতা করের, টাক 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 করের। এক দুইবার কওয়ার পরে আপনে দিবা তারে, এক দুইবার কওয়ার পরে। আর যুদিন আপনার দরওয়াজা খুলা থাকে, আপনার দিল একদম পাত্থর থাকিন আরো বেশি পাষাণ মনো করইন, আপনার কাছে আইছে একদম ককড়ি মেকড়ি চুল লইয়া, মুছ কাটিছে না কুনুদিন, হ্যাঁ, মুছ ইতা একদম লালটি মুখা অইগেছে, শরীলো কাপড় কয় জাগাত যে ফাড়া হেও বেহতর জানে, শরীল থাকিন বদবু আর, লুঙ্গি ইয়া প্যান্ট যেগু ফিন্নো আছে, এগুর মধ্যেও বদবু, দুর্গন্ধ, আর শরীল কাফের অলাতা। হালাকে মানুষ বালা, বাহানা করের, হে অলা কাফের। আর আপনার কাছে আইছে, আইয়া খুব বেশি চুনি চুনি, বাছি বাছি কয়টা ওয়ার্ড আপনার কাছে কইছে। কিতা কইছে? আমার দুইটা বাইচ্চা, খাইবার কুচ্ছু নাই, ঘরো থইয়া আইছি। আমার ফুড়ি এগু হসপিটাল এডমিট, জিন্দেগি আর মউতর লগে লড়াই করের। অলা কিছু বাছি বাছি শব্দ কইছে। তিন চাইরটা কওয়ার বাদে আমারে থুড়া আপনে সাহায্য করইন। আর আপনে তো কত পেকর ভিতরে আপনার পাষাণ দিল নানি। এই বেটি ইয়া বেটা ইয়া ফকিরর মাত শুনার বাদে মিনিটর ভিতরে আপনার পাষাণ দিল ঠাক ঠাক কইয়া ভাঙ্গিবো, আর আপনে 10 টেকা বার করিয়া দিতে বাধ্য অইযাইবা। হাছা না মিছা? ও আমার ভাই অকল, যে আল্লায় সারা দুনিয়ার মা আর বাপ থাকিন বেশি মহব্বত করইন, ই আল্লার কাছে খুজিলে, মাঙ্গিলে, তড়পিলে, গিড়গিড়াইলে, ই আল্লায় দিতা না নি? মাঙ্গা শিখা লাগবো। মাত বুঝরা নি কিতা কইয়ার? মাঙ্গা একটা শিখা লাগবো। আমরা কই দোয়া করিয়ার আল্লায় কবুল করইন না কেনে, কেনে করতা কবুল? করতা কেনে? করবারও তো কিছু উসুল আছে না নি? আবার কইন না, আপনাইন্তে নু কইলা, হর দোয়া কবুল অয়, কুনু দোয়া ঘুরাইয়া দেইন না। হ্যাঁ, হর দোয়া কবুল অয়, বশর্তে কি ইটা দোয়া অওয়া লাগবো। আপনে পাসপোর্ট বানাইতা, পাসপোর্ট বানাইবার আগে এখান ফারম দিবো, এই ফরম ওখান আপনে ভরা লাগবো। যে খানার মধ্যে যে জাগাত যেটা আপনার লেখা, অ্যাড্রেস লেখা লাগে, ওগু আপনে ভরতা, ফিল আপ করিয়া দিতা। আপনে এখন নামর জাগাত যুদিন গাঁর নাম লেখইন, আর গাঁর নামর জাগাত আব্বার নাম লেখইন, আপনার বয়সর জাগাত যুদিন আপনে আপনার সারনেম লেখইন, আমারে কইন চাইন, এই ফরম যেখান ফিল আপ করিয়া দিবা, ওখানে আপনার পাসপোর্ট বনিয়া আইবো নি? এখন পাসপোর্ট বনছে না, অফিসআলার ভুল নি না ভুল আপনার? আপনার ভুল। আপনার যে অ্যাপ্লিকেশন যেখান আপনে দিছইন, ইখান তো কিয়ামতর আগ পর্যন্ত ইখান গ্রহণ অইতো না। এই যে আমরা অ্যাপ্লিকেশন দিয়ার আল্লার কাছে, যেটারে আমরা দোয়া কই, এই দোয়াইগুন আমরার কিতা অইযায়? লেংড়া লুলা অইযায়। দোয়ার মধ্যে গড়বড়ি থাকে। যে উসুলে, যে তরিকায় আল্লার কাছে মাঙ্গিতাম, ই তরিকায় মাঙ্গিয়ার না, অতা লাগিন ইতা উফরেও যার না, এমনে ফড়িয়া রই যার। আল্লার কাছে মাঙ্গা লাগবো, খুজা লাগবো, ফড়িলে অইতো না, তড়পা লাগবো। সালাহুদ্দিন আইয়ুবী রহমতুল্লাহ আলাই, নাম শুনছইন, যে আল্লার কাছে কইয়া, আল্লার কাছে কান্দিয়া, মুট্ঠিভর একদম থুড়া মুসলমানর জমাত দিয়া ইহুদির লগে মোকাবেলা করিয়া আমরার যে প্রথম কিবলা বাইতুল মকদিস, অখান ইহুদির কবজাত থাকিন তাইন আনছইন, তান জমানাত। হজরত উমরেও তান জমানাত আনছলা, এর বাদে সালাহুদ্দিন আইয়ুবিয়ে আনছইন তান জমানার মধ্যে। সালাহুদ্দিন আইয়ুবি। আখতা একবার এক বুজুর্গর লগে মুলাকাত অইছে। বুজুর্গে কইলা, "বেটা, বড় পরেশান দেখি, নূরওয়ালা চেহারা, আর চেহারার মধ্যে বড় দেখি পরেশানি।" কইলা, "হুজুর, আমি খবর পাইছি, সমুদ্রর হকিনারাত থাকিন, অইন্য দেশ থাকিন, ইহুদি অকলে দুই জাহাজ সামান ফাটাইতরা, অস্ত্র ফাটাইতরা, খানো আমরার লগে মোকাবেলা করবার লাগি, ও সাইডর ইহুদির কাছে। আমরার মুসলমান কম, হাতিয়ারও নাই, কুছু নাই। ই দুই জাহাজ যুদিন অস্ত্র আয় অয়, আর ইতায় যুদিন আমরার লগে ইতা অস্ত্র লইয়া মোকাবেলা করইন, তারার সামনে তো আমরা টিকিতে পারতাম না। ওটার চিন্তায় আমি বড়, ওটার খবর শুনিয়া বড় আমি চিন্তিত।" অউ সময় বুজুর্গে কিতা কইছইন, "বেটা, তু ভি দোয়া করনা, মে ভি দোয়া করুঙ্গা। তু ভি দোয়া করনা, মে ভি দোয়া করুঙ্গা।" মাত বালা করি বুঝবা। "বেটা, তুমিও দোয়া করিও, আমরাও দোয়া করমু।" আমরার কাছে এগু নাইও। আমার হুজুর আইছইন, হুজুরর কাছে বয়ত অইগেছি, এখন দিলাইছি সব দায়িত্ব, "হুজুর, আপনে হিবাজু জানইন, হিবাজু আপনে জানইন, আমরা তো বয়ত অইগেছি।" না ভাই, ইলা চলতো না, ইলা কিলা অই দিই? পাইপর এক সাইড যুদিন জাম লাগাইয়া থই দেন, আর এক সাইড থাকিন খালি পানি দিতে থাকইন, তখন চাইন ই পানি দেওয়ার কুনু মানে আছে নি? দুইও সাইড খালি থাকা, খুলা থাকা লাগবো। আপনার ও সাইড খুলিয়া রাখইন, এর বাদে তানর তওয়াজ্জু আইবো, ইনশাআল্লাহ আপনার জীবনো ফায়দা অইবো। তে বুজুর্গে কইতরা, "বেটা, তুমিও দোয়া করিও না, জওয়ান সালাউদ্দিন আইয়ুবিরে, আমিও দোয়া করমু।" কইয়া গেছইন। রাইতকুর তনহাইর মধ্যে সালাহুদ্দিন আইয়ুবি উঠিছইন, উঠিয়া ঘরো না, ডাইরেক্ট বায়তুল মকদিসো আই গেছইন। আর আইয়া তো শুরু করছইন কান্দা, দোয়া মাঙ্গা শুরু করছইন, দোয়া পড়িছইন না। আর তো আল্লারে ডাকা শুরু করছইন, "আয় আল্লাহ, এই মসজিদ বায়তুল মকদিস যে আমার জরিয়ায় মওলা মুসলমানর লগে, মুসলমানরে সাথ রাখিয়া যে আমার মাধ্যমে আল্লাহ, ইখান যে আবার আমরার কবজার মধ্যে আনছি মওলা, ইনো আমার কুছু নাই, ইতা সব তুমার। আয় আল্লাহ, আমি আমার ইজ্জতর লগে লড়াই করিয়ার না, ইজ্জতর কারণে লড়াই করিয়ার না, আমি মান সম্মান ইজ্জত পাইবার লাগি আমি ইহুদির লগে মোকাবেলা করিয়ার না মওলা, একমাত্র তুমার ঘররে বাঁচাইবার লাগি, তুমার ইসলামরে বাঁচাইবার লাগি, তুমার দ্বীনরে বাঁচাইবার লাগি, তুমার নবীর মান সম্মান ইজ্জত আবরুরে বাঁচাইবার লাগি, ও মওলা, আমি মুসলমানর লগে লইয়া, তারারে লগে লইয়া আমি কিতা করিয়ার, ইহুদির লগে মোকাবেলা করিয়ার। হে আল্লাহ, আমি জিতে জি মুসলমান জিন্দেগি জীবনো থাকতে তারার সামনে আল্লাহ, ইহুদির আতো আবার ইখান তুমি দিও না। আমরারে তুমি আল্লাহ আরাইও না, শিকস্ত করিও না। হে আল্লাহ, আমরারে বেইজ্জত বেহুরমত করিও না। আর কইয়া তো আল্লাহর কাছে কান্দিতরা, গিড়গিড়াইতরা। এরু মাঝে রাইত আইছইন বুজুর্গ। বুজুর্গ মসজিদ, ঘরো রইছইন না, তাইন আইছইন মসজিদো, তাইন জানইন না সালাহুদ্দিন আইয়ুবি আইছইন। আইয়া যেমতে দেখছইন সালাহুদ্দিন আইয়ুবিরে মুসাল্লা বিছাইয়া আর সইজদার মধ্যে পড়িয়া কান্দিতরা, আর মুসাল্লা ভিজিয়া যার, বুঝা যায় কে পানি ঢালি দিছে। মাঙ্গিতরা, দোয়া কররা। মুট্ঠিভর জামাত, আল্লায় আগে কামিয়াবি কিতা লাগিন দিছইন? তারা রাইত মুসল্লা বিছাইতা, অতা লাগিন। মুসল্লা বিছাইতা আর মুসল্লা ভিজাইতা। দুই জিনিস। মুসল্লা বিছাইতাও আর লগে ইখান ভিজাইতাও তারা। বুজুর্গ আর রইছইন না, তাইন বাড়িত গেছইন গি। সকালে যে সময় বুজুর্গর লগে হজরত সালাউদ্দিন আইয়ুবির সাক্ষাৎ অইলো, বুজুর্গে দেখছইন সালাউদ্দিন আইয়ুবির চেহারা বড় খুশ, জিগার করলা, "বেটা, পুত্র, এ নওজওয়ান, তোর চেহারা দেখি আইজ বড় সুন্দর, বড় খুশ, তোর চেহারার মধ্যে বড় হাসি দেখি, আগামীকাইল তো বড় পরেশান আছলে।" ও কইলা, "হুজুর, ও হুজুর, আমি খবর এখন পাইছি, এই যে দুই জাহাজ সামান অস্ত্র লইয়া আইতরা আমরার খিলাফ মোকাবেলা করবার লাগি, শুনছি তারা সমুদ্রর থাপেড়র মধ্যে পড়িয়া, সমুদ্রর মৌজর ভিতরে হামাইয়া, ই দুইওখান জাহাজ কিতা অইগেছে, পানির হাওয়ালা অইগেছে, ডুবি গেছে দুইওখান।" অউ সময় বুজুর্গে উঠিয়া কিতা কইছইন জানইন নি? আজীব জুমলা, আজীব শব্দ কইছইন। "এ বেটা সালাহুদ্দিন, সমুদ্রর পানিয়ে তারারে ডুবাইছে না, এই দুইওখান জাহাজ ডুবাইছে না। রাইতকুর কান্দার তনহাইর তোর চকুর পানিয়ে তারার চকুর পানির মধ্যে, তোর চকুর পানির, হ্যাঁ, সমুদ্রর মধ্যে তারার দুইওখান জাহাজ বাইয়া গেছেগি। কিতা মতলব? রাইত কান্দিসলে তুই, আল্লার আরশে কাঁপা শুরু করছে। রাইত কান্দিসলে আসমান আর জমিনর ফরিস্তা অকলর মধ্যে হালচাল অইগেছে যে ফলিস্তিনর জমিন থাকিন কে কান্দে। তে রাইত তারা কান্দিসলা। আইন বদরর ময়দানো। আমরা সবে জানি, সাহাবা কম, হাতিয়ার কম, সামান কম, মুসলমান সাহাবা অকল তলে আছলা, আর দুশমন অকল উপরে আছলা। মুসলমানর তলে বালু আছলো, তারার উপরে কিতা আছলো? মাটি আছলো। কুনু কুচ্ছু নাই মুসলমানর লগে, তারার লগে মোকাবেলা করবার লাগি। আল্লার নবী ঘরর ভিতরে হামাইছে, ছোটো মোটো তাম্বু এখান বানাইল আছলো, অখানর ভিতরে হামাইছে। আর হামানির পরে رفع يديه إلى السماء, দুইওখান আত আসমানেদি উঠাইছে। কিতা করছইন? আসমানেদি উঠাইছে। আর তো দোয়া করা শুরু করছে। হায় রে দোয়া আল্লার নবী, হায় রে দোয়া। আর কইতরা দোয়াত কিতা? اللهم إن تهلك هذه العصابة لن تعبد إلى يوم القيامة। মাওলা, আমার এই নিহাত্তা কমজোর 313 জন জমাতরে যুদিন, 313 জনর জমাতরে যুদিন তুমি আইজ বরবাদ করি দেও, হালাক করি দেও, দুশমনর আতো আরাই দেও যুদিন, ইয়াদ রাখিও মওলা, আইজকুর বাদে এই জমিনো আর আল্লাহ, আল্লাহ, আল্লাহ করনেওয়ালা কেউ থাকতা না। ও মওলা, আমার জমাতর উপরে থুড়া রেহেম খাও, থুড়া রেহেম খাও। আর কান্দা শুরু। ইহা তক কে হযরত আবু বকর সিদ্দিক ঘরর ভিতরে হামাইছইন, নবীজির কান্দা দেখিয়া তানর দুখ লাগি গেছে আর রহম আই গেছে। আর নবীজির দুইও কান্দো ধরিয়া ওলা মারছইন জাখরা, জাখরা মারিয়া নবী ইমোশনাল অই গেছলা একবারে। জাখরা মারিয়া আল্লার নবীরে পুরা হুশো আনছইন। আনিয়া কইতরা, "كفاك بمناشدتك يا رسول الله, বস করো, আর কিতা দোয়া করতায়? আপনার দোয়ার কারণে তো বদরর ময়দান ফরিস্তায় ভরি দেইতরা।" সুবহানাল্লাহ। আপনার দোয়ার কারণে, আহজারির কারণে আল্লায় ফরিস্তা অকল দিয়া ভরাই দিতরা। আর কত দোয়া করতা? নবীর দোয়া আছলো, সাহাবায়ে কেরাম অকলর দোয়া আছলো, তড়প আছলো, কান্দিতা আল্লার কাছে, গিড়গিড়াইতা, এবাদতর নশা, এবাদতর মজা তারার জীবনো আছলো, এগু নাই আমরার কাছে। হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম 90 ক্রস করার বাদে আওলাদ পাইছে, এক বেটা ইসমাইল, যে শাদির পরে আওলাদ পাইছে না, তারে জিগাও আওলাদ কত বড় নিয়ামত। শাদির পরে সব থাকিন বড় আশা আকাঙ্ক্ষা থাকে মার বাফর, যে মার বাফর গুদ কুনু একটা গোলাপর ফুল দিয়া আল্লায় ভরিয়া দিতা। সন্তান 90 বছর পরে এই বাচ্চা, আর এই বাচ্চা যে সময় বাক্কা আটাফিরা হিকিলাইছে, মারে, ইয়ানি ইব্রাহিম আলাইহিস সালামর বিবি আর তানর সন্তান, যে দুই সাহারা, বিবি আর বাচ্চা, কইছইন, "তুমি খান থাকিন, ইরাক থাকিন সফর করো, আর তুমার বাচ্চারে নিয়া খানো, তুমি আরবর জমিনো, মক্কা মরুভূমি, গাছ গাছালি কুছু নাই, অনো নিয়া তুমি আল্লার ঘরর সাইটে থইয়াও।" ই সময় ঘরও বানাইল আছলো না, খালি ঘরর নিশানি আছে। নূহ আলাইহিস সালামর তুফানো ঘর ইখান বাইয়ে ভাঙ্গিয়া গেছে, শেষ অইগেছে, খালি ফরমাগু রইছে। মনো কিলা চুট লাগবো, বাচ্চা থইছইন নিয়া অনো। কয় একদিন সফর করছে, মাসখানিক লাগছে, এর থাকি বেশও লাগতে পারে। আগর সফর তো ফ্লাইট আর জাহাজ ইলা কুছু আছলো না। দিনো উট লইয়া চলতা, রাইত অইতেউ কিতা করতা, অনো পাড়াও ডালি দিতা, তাম্বু টাঙ্গাইয়া সারা রাইত রইতা, সকাল অওয়ার বাদে আবার যাইতা। কয় একদিনে অনো গিয়া পৌঁছিছইন। বাচ্চা থইছইন, কলিঞ্জার টুকরা, বিবিরেও থইয়া কুছু কইতরা না, যাইতরাগি। যে সময় বিবিয়ে দেখলা আমার স্বামী আমারে ছাড়িয়া যাইতরাগি, দামন ধরি লইছইন, কাপড়। সারা জীবন মাঙ্গিয়া যে বাচ্চা পাইছো, আর আখেরি সময় তুমার সাহারা আমি, দুইও সাহারা তুমি থইয়া খানো যাও, কুছু মাতইন না। ঝাটকা মারি ছুটাই লইছো, আগ বাড়াইছো, আবার বিবিয়ে ধরছো, আবার কইছইন অউ যে ওয়ার্ড আমি কইছি, তুমার দুই সাহারা, জীবনর ফুল, জীবনর আশারে তুমি থইয়া খানো যাও। ই মরুভূমি জাগা, যেনো না ঘাস আছে, না পানি আছে, না ছায়া আছে। یہ وادی جس میں نہ سایہ ہے، نہ سایہ تھا، نہ پانی تھا، یہاں ابراہیم نے لا کر اسماعیل کو بسایا تھا۔ দুইবার তিনবার বিবি দিনদার আছলা, মুত্তাকি আছলা, পরহেজগার আছলা। অউ কইলা, "أمر من الله", স্বামী, ইব্রাহিম, এই যে কর্ম আপনে যেটা কররা, আমরারে থইয়া যাইতরা, ইগু কিতা আল্লার তরফ থাকিন কুনু অর্ডার আইছে? ফাআশারা বিরাসি, মাথা হিলাইয়া কইলা, "হ্যাঁ, আল্লার তরফ থাকিন।" জবানো ই শক্তি নাই, দিলর ভিতরে যে দুখ, ই দুঃখর যে মৌজ মারের, উথাল পাথাল করের, ওয়ার্ড নাই, কই থাকিলা। কইছইন, "হ্যাঁ।" অউ সময় বিবিয়ে কইছইন, "তব তো আল্লায় আমরারে কুনু দিন জায় করতা না, কুনু দিন বরবাদ করতা না। যাও আমার স্বামী, যাও, দিলাম তুমারে বিদায়।" ইব্রাহিম আলাইহিস সালামে করেদি ফিরিয়া চাইছইন না। কতখান যাওয়ার পরে বড় ফাত্তরর সাইটে আইছইন। যে সময় ইব্রাহিম, ইসমাইল আর হাজারায় স্বামীরে দেখতে পাইন না, অউ সময় আউড়ে থাকিন যে সময় ইব্রাহিম আর হাজারারে দেখছইন, আর রইছে না। হজরত ইব্রাহিমর দিল তো ফাটি গেছে আগেউ, দিল তো চুর চুর অইগেছে, জবানও গিদা অইগেছে, আল্লায় খুলি দিছে। আরও দোয়া করছলা আল্লার কাছে। অলা জাগা, শ শ কিলোমিটার কুনু গাছ নাই, কুনু পানির কুনু ব্যবস্থা নাই, কুনু নামও নিশান নাই। থইছইন। আর ফাত্তরর সাইটে গিয়া আত উঠাইছইন, উঠাইয়া দোয়া, আল্লাহুম্মা, দোয়া করছইন, "রব্বানা ইন্নী আসকানতু মিন যুররিয়াতি বিওয়াদিন গায়রি যি যারইন ইনদা বাইতিকাল মুহাররাম।" আয় আল্লাহ, আমার জীবনর সব কিছু, যা কিছু কামাইছলাম আল্লাহ, আমার জীবনর সব মূল লাভ সব মওলা, মরুভূমি, আরবর সাংলাখ, পাতরেলি, বালুওয়ালা জমিনো তুমার ঘরর সাইটে থইয়া আইছি। রব্বানা লিয়ুকিমুস সালাত, আমার আল্লাহ, আমার বাইচ্চা যে সময় বড় অইবো, জওয়ান অইবো, ইগে তুমার ঘরর সামনে ঘররে কিবলা বানাইয়া নামাজ আদায় করবো। ফাজআল আফইদাতাম মিনান নাস তাহওয়ি ইলাইহিম। আয় আল্লাহ, এই ঘরর মহব্বত, এই ঘরর শৌক দুনিয়ার মানষর ভিতরে হারাইয়া দিলাও, তাকে মানুষ জামাত দর জামাত এই ঘরর দিকে দিয়া আইতে থাকইন। দোয়া কে করছলা? ইব্রাহিম নবী। এর বাদে কিতা কইতরা? ওয়ারযুকহুম মিনাস সামারাত। অউ শব্দ। ওয়ারযুকহুম মিনাস সামারাত। আয় আল্লাহ, আমার খানদান, আমার জুররিয়তর লাগি, আমার বিবি বাইচ্চার লাগি, আয় আল্লাহ, তুমি থুড়া ফলর ব্যবস্থা করিয়া দিলাইও। সামারাত, ফলর ব্যবস্থা করি দিও। কেনে? ইতায় তুমার ফল যুদিন খাইন, তারা জীবনো জিন্দা থাকবা। লাআল্লাহুম ইয়াশকুরুন, শুকরিয়া আদায় করবা ইতা। ইব্রাহিম নবীর দোয়া নবীজির কত হাজার বছর আগে করছইন, আর আল্লার এই দোয়াটা অত পছন্দ অইছে। আল্লার নবীর উপরে 1400 বছর আগে যে কুরআন নাজিল অইছে, অউ কুরআনর আয়াত হজরত ইব্রাহিমর দোয়া বানাই দিছইন। কউক্কা সুবহানাল্লাহ। আয়াত বানাই দিছইন হজরত ইব্রাহিম নবীর দোয়া। আর আল্লায় দোয়া কবুল করছে। আর দোয়া কবুল করিয়া যে মক্কার জমিন, আমার বউত তো বাপ চাচাইন হজো গেছইন তো ইনশাআল্লাহ, হজ উমরাত আছইন নিলা ইনশাআল্লাহ, গেছইন ইনশাআল্লাহ। এখনো ইতা জাগা দেখার বাদে ডর করে, পাহাড় ইতা। তে আইজ থাকিন 1400 বছর আগে আর আইজ থাকিন কয়েক হাজার বছর আগে কিলা অইবো? আল্লায় অলা দোয়া কবুল করছইন। আপনে হুদুদে হরম থাকিন বারইন, খালি খাজুরর গাছ। আমরা যতখান পড়ছি অউ কিন্তু কইয়ার, আপনাইন্তে দেখি আইছইন ইনশাআল্লাহ। খালি খাজুরর গাছ, আর কুনু কিছু বাগান নাই। আপনে যাইতে থাকইন, পাহাড়, পাহাড়, পাহাড়। আপনার গাড়ি চলের, চলের, চলের। 70-80 কিলোমিটার জাগা যাওয়ার বাদে আখতা দরিয়া দেখবায়, বুঝা যাইবো জন্নতর এক টুকরা অইগেছে। আর ই জাগার নাম অইলো তাইফ। ই জাগার নাম অইলো তাইফ। জীবনো যেতা আপেল দেখছো না, হনো গিয়া দেখবায়, তাইফর ময়দানো গাছো আপেল লটকায়। জীবনে যেতা আনার আপনে দেখছো না, তাইফর ময়দানো গিয়া দেখবায়, তাইফর গাছো আনার বড় বড় কুনু ফল, ফ্রুট। বলকে এখন তো অলাউ খবর আর যে তাইফ দেশর কাচ্চা সবজি অইন্য অইন্য দেশর মধ্যেও সাপ্লাই অর। আর ই টুকরা ইখান আল্লায় কান থাকিন আনিয়া দিছইন? তাইফ। তাইফ যে জাগা, ই জাগা ইখান ইয়েমন থাকিন আনছইন। হুনিয়া রাখউক্কা ভাই, এখন যে সময় ইব্রাহিম আলাইহিস সালামে দোয়া করছইন, দোয়া করার পরে আল্লাহ তাআলা ইয়েমনর জাগা বড় সরসব্জ আর সাদাব জাগা, ইতাত খুব বেশি সবজি, আনাজ উনাজ, ফল ফ্রুট অয়। আল্লায় অউ জাগারে উঠাইছইন জিব্রাইলর মারিফতে। জমিনে কইল, "জিব্রাইল, আমারে কানো লইয়া যাইতা?" কইরা, "ইব্রাহিম নবীয়ে দোয়া করছইন, তানর জুররিয়তরে ফল ফ্রুট দিবার লাগি, তান জুররিয়তরে ফলর রিজক দিবার লাগি, অতা লাগিন তুমারে আমরা আরবর জমিনো নিয়া শিফট করতাম চাইয়ার।" অউ সময় তাইফর জমিনে, অউ জমিন অখানে কইছে, "আমারে যে জাগাত তুমিতাইন নবীজির দেশো নিতায় চাইতরায়, তে একবার আমারে বায়তুল্লার চক্কর লাগানি লুয়াইও, একবার আমারে আল্লার ঘরর তাওয়াফ করাইও, এর বাদে যেনো রাখতায় তুমি আমারে রাখি দিও।" এই জমিনর মাং জিব্রাইলে আল্লার কাছে কইলা, আল্লায় কইছইন, "ঠিক আছে, জমিনর মাংরে পুরা করিলাইও।" তান পরো লইয়া যে সময় জমিন আইছইন, ইয়েমনর জাগাত থাকি, ইয়েমন জাগাত থাকিন আনি আল্লার ঘরর চক্কর লাগাইছইন, লাগাইয়া অউ জাগাত নিয়া অউ টুকরা অখানরে থইছইন, অতা লাগিন ই টুকরার নাম পড়ি গেছে তাইফ। তাইফ ইয়ানি তাফা ইয়াতুফু, তাওয়াফ থাকিন তাইফ আইছে। ইব্রাহিম আলাইহিস সালামর দোয়া। হযরত আসিয়া